రకా లోకంకి స్వాగతం. అయోధ్యలో శ్రీరామ జన్మభూమిలో భవ్యమైనటువంటి మందిర నిర్మాణం కోసం దేశవ్యాప్తంగా ప్రజలందరూ తమకు తోచినంతగా యథాశక్తి ఉడతా సాయం చేశారు. మన రాముడి గుడి మనమే కట్టుకుందామన్నటువంటి భావనతోటి ఒక అద్భుతమైనటువంటి దేవాలయాన్ని అక్కడ నిర్మిస్తున్నారు. ఈ దేవాలయ నిర్మాణము, రామమందిర నిర్మాణానికి సంబంధించినటువంటి ప్రోగ్రెస్ రిపోర్ట్ ఎలా ఉంది, ఏం జరుగుతోంది అక్కడ? తాజాగా 1700 క్యూబిక్ ఫీట్ టేకుని అక్కడికి తరలిస్తున్నారు. ఎందుకంటే ఈ మొత్తము రామ మందిరానికి 42 ద్వారాలు ఉండబోతున్నాయి. ఈ 42 ద్వారాలను నెమళ్ళు, అదేవిధంగా కలశాలు, సూర్యుని విగ్రహము, చక్రము, శంఖము, గద, రకరకాల పూలు, ఇటువంటి అలంకారాలతో కూడినటువంటి 42 ద్వారాలను తయారు చేసేందుకు ఈ 1700 క్యూబిక్ మీటర్ల టేకును అక్కడికి తరలించడం జరుగుతోంది. ఇది మహారాష్ట్ర నుంచి తరలిస్తున్నారు. అదేవిధంగా అక్కడ ఒక అద్భుతమైనటువంటి గర్భగృహం, అంటే రాముల వారి బాలరాముని విగ్రహం ఉండేటటువంటి చోట, అదేవిధంగా 5 మంటపాలను నిర్మాణం చేయటం కోసము ఏర్పాట్లు చాలా శరవేగంగా జరుగుతున్నాయి. డిసెంబర్ 2023 నాటికి భవ్యమైన దివ్యమైనటువంటి శ్రీరామ జన్మస్థాన మందిరము అక్కడ పూర్తవుతుంది. ఇప్పటికే అక్కడ మొత్తం ఈ 5 మంటపాలు, ఈ భవ్యమైనటువంటి గర్భగృహము, 3 అంతస్తుల భవనము, ఇదంతా నిర్మాణం కావడం కోసము ఒక 21 అడుగుల ఎత్తైనటువంటి గ్రానైట్ ప్లింత్ని తయారు చేయడం జరిగింది. ఈ గ్రానైట్ ప్లింత్ మీదనే ఇది మొత్తం సెప్టెంబర్ 2022, అంటే ఒక నెల క్రితం ఇది పూర్తయింది. దీనికోసము 17,000 గ్రానైట్ స్టోన్ బ్లాక్స్, ఒక్కొక్క స్టోన్ బ్లాక్ ఒక బరువు 2 టన్స్, అంటే 200 కిలోలు. ఇంత పెద్ద పెద్ద గ్రానైట్ స్టోన్ బ్లాక్స్ని తీసుకెళ్ళి మొత్తము ప్లింట్ యొక్క నిర్మాణం పూర్తి చేశారు. ఈ మొత్తం మందిరంలో ఎక్కడ కూడాను ఇనుము కానీ లేకపోతే ఏ రకమైనటువంటి ఈ ఇనుముని, లోహాన్ని వాడటం జరగదు. దీనికి సంబంధించినటువంటి టోటల్ బిల్టప్ ఏరియా 58,920 చదరపు అడుగులు. అంటే ఎంత పెద్ద మందిరం తయారవుతుందన్నది ఒకసారి మనం ఊహించుకోవచ్చును. దీనికి కావలసినటువంటి శాండ్ స్టోన్ మొత్తం గోడలు, వీటన్నిటి నిర్మాణం జరుగుతుంది. ఈ శాండ్ స్టోన్ని రాజస్థాన్లోని భరత్పూర్ జిల్లాలో ఉన్నటువంటి పహాడ్పూర్ నుంచి తీసుకొస్తున్నారు. ఇప్పటికే 4.75 లక్షల క్యూబిక్ ఫీట్ల శాండ్ స్టోన్ని తీసుకుని రావడం జరిగింది. అదేవిధంగా ఈ గోడలు కానీ, అదేవిధంగా దాని యొక్క ఫ్లోర్ కానీ, దీని అంతటిని కూడాను మక్రానాకి సంబంధించినటువంటి మార్బుల్స్తో చేయడం జరుగుతుంది. ఈ మొత్తం దేవాలయంలో దాదాపు 392 పిల్లర్స్ ఉండబోతున్నాయి. ఆ గ్రౌండ్ ఫ్లోర్లో ఒక 166 పిల్లర్లు, ఫస్ట్ ఫ్లోర్లో 144 పిల్లర్లు, సెకండ్ ఫ్లోర్లో 82 పిల్లర్లు ఉండబోతున్నాయి. ఈ స్టోన్స్, తర్వాత ఈ గ్రానైట్ స్లాబ్స్, వీటికి సంబంధించినటువంటి క్వాలిటీ కంట్రోల్ చేయడం కోసము నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ రాక్ మెకానిక్స్, ఇది బెంగళూరు, వాళ్ళు పనిచేస్తున్నారు. ఈ మొత్తము ఆర్కిటెక్ట్ సిబి సోంపుర, ఈయన గుజరాత్కు చెందినటువంటి వాడు. ఈయన దీని యొక్క ఆ నిర్మాణాన్ని పర్యవేక్షిస్తున్నారు. నిర్మాణ పని ఏదైతుందో అది లార్సన్ అండ్ టూబ్రో, మహారాష్ట్రకు చెందినటువంటి కంపెనీ. అదేవిధంగా మిగతా వివిధ కన్సల్టెంట్స్ని పెట్టి నిర్మాణం జరుగుతోంది. ఈ రకంగా చూసినట్టయితే రాజస్థాన్, మహారాష్ట్ర, కర్ణాటక, ఆంధ్రప్రదేశ్, గుజరాత్, ఇలా దేశంలోని అన్ని ప్రాంతాల నుంచి తీసుకొచ్చిన వస్తువులతో దీన్ని నిర్మాణం జరుగుతోంది. ఈ దేవాలయంలో ఆసక్తికరంగా రాముల వారి గర్భగుడితో పాటు వాల్మీకి, వశిష్ఠుడు, విశ్వామిత్రుడు, అగస్త్యుడు, నిషాదుడు, జటాయువు, మాతా శబరి, వీళ్ళందరికీ సంబంధించినటువంటి దేవాలయాలు ఉండబోతున్నాయి. అంటే రామాయణ ఘట్టంతో ముడిపడ్డటువంటి ముఖ్యమైనటువంటి పాత్రలందరి పేరిట దేవాలయాలు ఉండబోతున్నాయి. దీంతోపాటు ఒక యజ్ఞము, అదేవిధంగా అనుష్ఠానాలు నిర్వహించేందుకు ఒక పెద్ద మంటపము, సాధు సంతువులు, ముఖ్యంగా సన్యాసులు ఉండేందుకు ఒక సంత నివాస్,
మందిరం యొక్క ఓవరాల్ నిర్మాణం కోసము ఒక అడ్మినిస్ట్రేటివ్ బిల్డింగ్ని కూడా నిర్మించబోతున్నారు. మొత్తం మీద అయోధ్యలోని భవ్యమైనటువంటి మందిర నిర్మాణ కార్యము చాలా శరవేగంగా సాగుతోంది. అక్టోబర్ నెలలో అయోధ్య ప్రాంతంలో కురిసిన వానల వల్ల 3-4 రోజులు ఆలస్యమైనప్పటికీ పని మళ్ళీ వేగం పుంజుకుంది. వేగం పుంజుకున్న ఈ పని డిసెంబర్ 2023 నాటికి దేశవ్యాప్తంగా ఉన్నటువంటి భక్తులు అయోధ్య రామజన్మస్థానంలో నిర్మితమైనటువంటి మందిరంలో వేంచేసి ఉన్నటువంటి రాముల వారిని దర్శించుకుని, బాలరాముని దర్శించుకుని పూజించి ఆయన యొక్క అనుగ్రహాన్ని పొందేటటువంటి అవకాశం లభించబోతోంది. అంటే దేశవ్యాప్తంగా అన్ని ప్రాంతాలకు సంబంధించిన టెక్నీషియన్స్, అక్కడ అకౌంట్లు చూసేవాళ్ళు ఆంధ్రప్రదేశ్ నుంచి వెళ్ళారు. అదేవిధంగా దేశంలోని అన్ని ప్రాంతాలకు సంబంధించి రాముడితో ముడిపడ్డటువంటి ఈ దేశపు నలుమూలల నుంచి వచ్చినటువంటి టెక్నీషియన్స్, అకౌంటెంట్స్, పనివారు, అదేవిధంగా రకరకాల ప్రాంతాల నుంచి తీసుకొచ్చినటువంటి విలువైనటువంటి ఉపకరణాలు, పరికరాలతో మొత్తము జాతికి గర్వకారణమయ్యేటటువంటి రామజన్మభూమి మందిరము నిర్మాణమవుతోంది. 2023 డిసెంబర్ నుంచి మనం దర్శనం చేసుకోవచ్చు. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్కు సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాన్ని కమెంట్ల రూపంలో తప్పనిసరిగా పంపించండి.